హే గాయస్, వెల్కమ్ టు ద జానీ బర్డ్స్. ఈరోజు మన దగ్గర అయితే కొర్రలు అయితే అవైలబుల్ ఉన్నాయన్న. ఇవి బజ్జీస్కి వాడతారు, కాక్టైల్స్కి వాడతారు, అండ్ ఆఫ్రికన్ లవ్ బర్డ్స్ కూడా వాడతాడు, అండ్ సీడ్ మిక్స్లో మిక్స్ చేయడానికి కూడా వాడతాడు అనమాట. ఇదైతే ప్రజెంట్ మన ఫామ్లో పండిన గింజలన్న చూస్తున్నారు కదన్నా. చాలా బస్తాలు అయితే అవైలబుల్గా ఉన్నాయి. ఎన్ని కావాలన్నా తీసుకోవచ్చు అన్న. మీకు మా డిస్ప్లేలో కనిపించే నెంబర్కి అయితే ఆర్డర్ అయితే పెట్టేసుకోండి అన్న. జస్ట్ కిలో 80 రూపీస్ అన్న. బయట అయితే 110 నుంచి 120 అమ్ముతున్నారు అనమాట. మన దగ్గర జస్ట్ కిలో 80 రూపీస్. ఎవరికైనా కావాలి అనుకుంటే కాంటాక్ట్ అయితే అవ్వండి అన్న.